เขะไล่ตะกี้เขะเขียวมันเนี่ยเขะเขียวมันเลยตัว아까 트윗만 들어. 트윗만 되냐? 그러니까 그러니까. còn sân đi bông rồi chứ nhỉ? Bia rồi nhỉ? mizo so phel lavin ka pe a phim cà phê mầm đấy pani pathum ka pek na ni to sweet Tem chá de lầu bu đi lầu. లేడీస్ ఆమె ఉంది ఆమె ఏడు కూడా ఉన్నాడా ఉన్నాడా ఏడాడు మళ్ళీ జేబులో సేవ్ పెట్టుకున్నాడు ఆడే కదా ముగ్గురు కలిసి వచ్చిన వాళ్ళు ముగ్గురు ఫ్రెండ్స్ వాళ్ళు ఎత్తలేడు సార్ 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 మీ సెక్టరే సార్ ఇది అది వీడియో తీసుకుంటున్నారు తీసుకొచ్చారు పిఎస్ కు పెట్రోల్ పంప్ దగ్గర అగ్గి మొత్తం చేసాడు అగ్గిపుల్లగా లైటర్ వేసి లైటర్ పెద్ద మంటలు వేసి లేడీస్ కూడా పెట్రోల్ పోసుకుంటున్నారు అది చేస్తున్నారు వీడియో వాళ్ళు తీసుకొచ్చారు పిఎస్ కు ఈ మన విఎన్ఆర్ గార్డెన్ ఎదురుకుంటే పెట్రోల్ పంప్ సార్ యాదగిరి ఫంక్షనల్ రోడ్డు మెయిన్ రోడ్ ఉంటుంది కదా ఆ పెట్రోల్ పంప్ సార్ పెట్రోల్ పోల్చుకోడు బాటిల్ వాళ్ళు ముగ్గురు వచ్చారు వాళ్ళు వాడి మీద మన చాలా కేసులు ఉన్నాయి మన దగ్గర వాడు వచ్చి పెట్రోల్ పోసుకుని బాటిల్ ఇట్లా చల్లి లైటర్ వేసిండు మంట పెద్దగా లేచింది ఇంకా వీళ్ళు సడన్ గా వీళ్ళందరూ వచ్చేసి ఫైర్ వచ్చి ఆఫ్ చేసింది అక్కడ లేడీస్ పెట్రోల్ పోసుకుంటున్నారు ఏం కాలేదు ఆఫ్ చేసేసింది వాడు ఇంతకు ముందు కూడా అట్లా మన దగ్గర కేసులు ఉన్నాయంటే 4 కేసులు